ఛానల్ దినాశ్వరి జోడిశ్రీ ఆల్రెడీ thumbnail చూసారు. సో మా కొత్త వాషింగ్ మిషన్ చూడండి, చాలా బాగుంది కదా. ఫిట్ చేయడానికి వచ్చారు. సో బాయ్. పాతది పాడైపోయింది అనమాట. సో కొత్తది తీసుకున్నాం. టుడే దసరా కదా, సో పాతది తీసినారు, కొత్తది ఫిక్స్ చేయడానికి వచ్చాను. సో ఆల్రెడీ ఈ డబ్బా తీస్తారనమాట. డబ్బాలో సో ఇదనమాట మా వాషింగ్ మిషన్. కొత్తది ఎలా వర్క్ చేస్తుందో మేము ఎన్ని ఇయర్స్ వాడతామో చూడలేదు. చూద్దాం. లెట్స్ ఫిక్స్ దిస్ వాషింగ్ మిషన్ టు ట్యాప్. కమ్ ఆన్. సో ఇదైతే పాత వాషింగ్ మిషన్ అనమాట మాది. అండ్ పాత వాషింగ్ మిషన్ ప్లేస్లోనే కొత్త వాషింగ్ మిషన్ రీప్లేస్ చేద్దామని చెప్పేసి ఇక్కడ అయితే టెక్నీషియన్ వచ్చేసాడు. పైప్కేమో చూస్తున్నారు, తెచ్చిన పైప్ సెట్ చేయడానికి. సో మా డాడీ చూస్తున్నారు అనమాట. అండ్ ఈ వాషింగ్ మిషన్ స్క్రూస్ అవి సెట్ చేశారు బ్యాక్ సైడ్, ఆ ప్లేట్ అదేనా. అండ్ ఈ టైప్ ఏమో తెచ్చారు ప్లారీ సైడ్. ఈ వాషింగ్ మిషన్ ఇక్కడ స్టాండ్ మీద ఫిక్స్ చేయడానికి చూస్తున్నారు. ఆల్రెడీ మాకు స్టాండ్ ఉంది కాబట్టి పాత వాషింగ్ మిషన్ది ఈ దేనికి సెట్ అయిపోద్దని చెప్పేసి మేము ఉంచాం. ఇదైతే 7.5 kgs అనమాట. అండ్ ఈ పేపర్స్ ఏంటి అంటే, పేపర్స్ వచ్చేసి వారంటీ కార్డ్ ఉంటుంది కదా, సో ఆ పేపర్స్ అనమాట. దాని మీద సైన్ చేస్తున్నారు మా డాడీ. సో వాషింగ్ మిషన్ తీసుకున్నాం అని చెప్పి తెలియడం కోసం ఏమైనా ఇష్యూస్ ఉంటే, ఏమైనా ప్రాబ్లమ్స్ ఏమైనా వస్తే దానికి కాంటాక్ట్ అవ్వడానికి అనమాట. అండ్ వాషింగ్ మిషన్ ఏ ప్రాసెస్ అంతా చెప్తున్నారు, ఎలా వర్క్ చేస్తుంది ఏంటి అదే అన్నీ యూజ్ చేసుకోవడానికి. సో P1 P2 P3 అండ్ P10 వరకు ఉంది అక్కడ అయితే. సో వాషింగ్ మిషన్ యూజెస్ అండ్ టైమింగ్ ఏంటి, ఎంత అన్నీ మొత్తం అన్నీ ఎంత టైం పడుతుంది, ఎలా వాష్ అవుతాయి అన్నీ చెప్తున్నారు. మనకి ఆల్రెడీ తెలుసు కాబట్టి ఓకే. అండ్ వాళ్ళైతే చెప్తారు కొత్తలాగా, మనకి ఎలాగ తెలుసు కాబట్టి ఓకే. ఇది ఏంటంటే మాకు పాత వాషింగ్ మిషన్లా లేదు, ఇది కొత్తగా ఉంది కొంచెం. P1 P2 P10 వరకు ఉంది, P1 to P10 వరకున. సో అంటే డిఫరెంట్ స్టెయిన్ క్లోత్స్ ఇవి అవి అన్నీ కలిపి డిఫరెంట్ వేరేగా వైట్ క్లోత్స్ అవన్నీ. సో మా మమ్మీ అయితే అడుగుతుంది అనమాట, ఏంటి ఎలా అవుతుంది, ఏం స్టార్ట్ చేయాలి అది అని. ఓకే నెక్స్ట్ అంతా కనుక్కుంటున్నారు మా డాడీ కూడా. యూసేజ్ ఏంటి, ఎంత వెయిట్ ఆఫ్ క్లోత్స్ ఎంత పడుతుంది అని మేము కూడా చూస్తున్నాము. అండ్ అయిపోయింది. సో ఇవైతే దాని థర్మాకోల్ అనమాట. అండ్ అదేంటి అని నేను అడుగుతాను అక్కడ, స్టీల్ టైప్ ఏదో ఉంది కదా, అదేంటని నేను వాళ్ళకి అడుగుతున్నాను. సో మేమైతే స్టార్ట్ చేసాము ఆన్ చేద్దామని చెప్పి. వాటర్ రావట్లేదు ఏంటి అని చూసినాం అనమాట. అండ్ క్లోజ్ చేసాం. వి క్లోజ్డ్. వాటర్ అయితే వస్తున్నాయి. ఓకే ఓపెన్ అనమాట. మేము ఇంకా యూజ్ చేస్తాం. ఈ బట్టలు ఏంటంటే ఏదైనా న్యూ ఐటమ్ యూజ్ చేసే ముందు మేము కొత్తది కదా వెల్కమింగ్ అనమాట. సో అదిగోండి మా అక్క చూస్తుంది. సో ఇదన్నమాట. అయితే వాష్ అవుతున్నాయి క్లోత్స్. ఇది అనమాట మా వాషింగ్ మిషన్, మా ఇంట్లోకి వచ్చిన కొత్త వస్తువు అనమాట. వెల్కమ్ టు మై హోమ్.